29 މިނިޓް، 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އަނެއްކާވެސް 29 މިނިޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލީ. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ އަޅުމެންގެ ތެރޭގަ ހިނގާ ދީނީ، އިޖްތިމާޢީ އެކި އެކި ކަންކަމަށް އަލިއަޅުވާލާ ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު 2 ޖަހާއިރު. އާދެ، މިއަދު ހަމަ ވަރަށް ޚާއްޞަ މައުޟޫޢަކާގެން ބައްދަލުކޮށްލީ. އަޅުމެންނާއެކު މިއަދު ސްޓޫޑިއޯ ވަޑައިގެން މިތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުމެންގެ އަޚް އަޒްމާން. އަޒްމާން، ކޮބާ ކިހިނެއްތޯ ހާލުކޮޅު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ޝޭޚް ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް. ޝޭޚް، މިއަދު މީ ހުކުރު ދުވަސް ކަމަށް ވާތީ ދެން އަނެއްކާވެސް ހަމަ މި ހުކުރު ދުވަހުގެ ހުކުރު ނަމާދުގަ ދެން މި ވަރަށް ގިނައިން ކުރިމަތިވާ ސުވާލަކުން ފައްޓާނެ އަޅުމެން އިނގޭތޯ. އެ ސުވާލަކީ އެކަ މި ހުކުރު ދުވަހުގެ ހުކުރުގެ ކުރިން ސުންނަތެއް އިނދޭތޯ ނީނދޭތޯ އަންނަ ސުވާލު މި. ދެން މިސްކިތަށް އަޅުމެންނަށް މިދެވެނީ ތަންކޮޅެއް ކުރިން އާއްމު ގޮތެއްގަ. ގޮއްސަ ތިއްބާ މެންދުރު ނަމާދަށް މި ގޮވަނީ. ދެން ބައެއް ބޭފުޅުން އެބަ ތެދުވޭ އަނެއްކާ ސުންނަތް ކުރަން. އިނގޭތޯ؟ އޭގެ މާނަޔަކީ ބަންގިއަކަށް ފަހު އެ ތެދުވިޔަ ސުންނަތެއް ކުރަން. އެހެންނަމަވެސް ގިނަ މީހުން މިހާރު ތިބެނީ އިށީނދެގެން ސުންނަތް ނުކޮށް. އެ މިކަމުގެ މާ ރަނގަޅު ގޮތަކީ ކޮބާތޯ؟ އާދެ، އަލީ، ތީ ހަމަ ވަރަށް މުހިއްމު ސުވާލެއް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހުކުރު ދުވަހު ހުކުރު ނަމާދުގަ އެބަ އެއްވޭ އާއްމުކޮށް މަސައްކަތުގެ ނޫން ދުވަސްތަކުގަ ތިބޭ ބައިވަރު މީހުންތައް ވެސް. އޭގެ ތެރޭގަ ބަންގްލަދޭޝްގެ މުސްލިމް އަޚުން ވެސް ހަމަ ހުކުރަށް ގޮސް އެންމެން އެބަ ތިބޭ. އިނގޭތޯ؟ ޚާއްޞަކޮށް ބަންގްލަދޭޝް އަޚުންގެ ވާހަކަ މި ދަންނަވާލީ އެމީހުންނާ އަޅުގަނޑުމެންނާ ފަހަރެއްގަ ހުރެދާނެ ތަފާތަކެއް. ތަފާތެއް. އެބަހުރި އިނގޭތޯ ނަމާދު. ދެން ހަމަ ތި ސުވާލަކީ ވަރަށް ގިނަ ހަމަ ކުރިމަތިވާ ސުވާލެއް. އަޅުގަނޑު ހިތުން މި ޕްރޮގްރާމް ވެސް ކޮންމެސް ވަރަކަށް ދެކެވިފަ ހުރި. އެކަމަކުވެސް ހަމަ އަބަދުވެސް ކުރިމަތިވޭ މި ހުކުރު ދުވަހު ހުކުރު ނަމާދުގެ އިހު ސުންނަތް ކުރުން. އެއީ އެއް ސުވާލު. ހަމަ އެ ސުވާލު އެހެން ގޮތަކަށް ބަލާލައިފިނަމަ، ހުކުރު ދުވަހު މެންދުރު ނަމާދުގެ އިހު ސުންނަތް ކުރުން. އިނގޭތޯ؟ އަޅުގަނޑާ ބޭފުޅަކު ސުވާލު ކުރި ހުކުރު ނަމާދު މި ކުރަނީ މެންދުރު ނަމާދުގެ ބަދަލުގަ ނޫން ހެއްޔޭ؟ އެހެން ވެއްޖެނަމަ ހަމަ މެންދުރު ނަމާދު ބަންގި ގޮވީމަ ސުންނަތް ކުރަން ޖެހެންނު. އެހެން ވެސް އެބަ ވިސްނާ. އެކަމަކު އަސްލު އެ ވާހަކައިގަސް އެއްކަމެއް ރަނގަޅު. އެއީ ހުކުރު ނަމާދަކީ އެހެން ދުވަސް ދުވަހު އަޅުގަނޑު މެންދުރު ނަމާދުގެ ބަދަލުގަ ހުކުރު ދުވަހު މިއޮތީ ހުކުރު ނަމާދު ލައްވާފަ ކުރުމަށްޓަކާ. އެކަމު ހުކުރު ނަމާދަކީ މެންދުރު ނަމާދެއް ނޫން. އެއީ މުޅިން ތަފާތު. މެންދުރު ނަމާދު ވެއްޖެނަމަ ޖަމާޢަތަށް ނުދެވުނަސް ވެސް، އަދި ދެން އެދުވަހު މިސާލަކަށް މެންދުރު ނަމާދު ނިމުނީމަ، ނިމޭ ފަހުން ނަމާދު ކުރަން ބޭނުމަސް 1 ޖަހާއިރު 2 ޖަހާއިރު ހަމަ މެންދުރު ނަމާދު ހަތަރު ރަކުޢަތް ކުރާނެ. ހުކުރުގެ ޖަމާޢަތަށް ނުދެވިއްޖެނަމަ ދެން އޭނަ ވަކިން ހުކުރެއް ނުކުރެވޭނެ. އެ ހުކުރަކީ ތަފާތު ނަމާދެއް. ޖަމާޢަތަށް ގޮސްގެން ނޫނީ އަދާ ނުކުރެވޭ ނަމާދެއް. އެއާ އެއްކޮށް މި މެންދުރު ނަމާދުގެ ހުރިހާ އަޙްކާމްތަކެއް އެ ހުރި ގޮތަށް ހުކުރު ނަމާދަށް އައިސްފަ ނުވޭ. އޭގެ ބަދަލުގަ ހުކުރު ނަމާދު ތަފާތުވެގެން މިދަނީ. ހުކުރު ނަމާދު ޢަރަބި ބަހުން މި ކިޔަނީ ޖުމްޢާއޭ. އެއީ އަސްލު ޢަރަބި ބަހުގަ ޖަމަޢަ އެއްވުން. އިނގޭތޯ؟ މި ކަލިމައިން ނެގި އެންމެން އެއްވެ ހުކުރު ދުވަހުގެ ޚާއްޞަ ނަމާދަށް އަދި ވަކިން ޚާއްޞަކޮށް ޚުތުބާ އަޑުއެހުމަށް އެއްވާ ތިބެ. އެހެންވެ އެކަން ވެސް އެބަ ޚާއްޞަވެގެންދޭ. ހުކުރު ނަމާދުގެ ޖަމާޢަތަށް ކުރިޔާލާ ދާ މީހުންނަށް ހުރި ދަރުމަޔާ ޘަވާބުގެ ވާހަކަ ވެސް އެބަ އާދޭ. ދެން އޮތީ ހުކުރު ނަމާދު، ހުކުރު ދުވަހު މެންދުރު ނަމާދުގެ ބަންގި މިހާރު އެބަ ގޮވާ. އިނގޭތޯ؟ މި މައުޟޫޢުގަ ބަލާލާއިރުވެސް އަސްލު ހުކުރު ދުވަހު ހުކުރު ނަމާދަށް ބަންގި ގޮވަނީ އިމާމު މީހާ މިންބަރަށް އެރީމަ. އެއީ އެ ދެން އެ ގޮވާ ބަންގިއަކީ ހުކުރުގެ ބަންގި. އެއީ އަސްލު ބަންގިއަކީ. އެއީ އަސްލު ހުކުރު ދުވަހުގެ ބަންގި. ދެން އޭގެ ކުރިން މެންދުރު ނަމާދު ބަންގިއެއް މި ގޮވަނީ ކީއްވެގެންތޯ؟ އެހެންވީމަ އެ ދެވަނަ ބަންގިއޭ މި ކިޔަނީ ކުރިން މި ގޮވޭ ބަންގި. މީ ޢުޘްމާން ރަޟިޔަﷲ ޢަންހުގެ ޒަމާނުގަ މީސްތަކުން އެކަ މަދީނާ ވެސް އާބާދުވެ، މީހުން ގިނަވެ، އަނެކަ މީސްތަކުން ވިޔަފާރިޔާ ބާޒާރުމަތީގަ ހަރަކާތްތެރިވަމުން ދާއިރުގަ ހުކުރު ގަޑި ގާތްވީމަ، އިނގޭތޯ؟ މި ޒަމާނުގެ ވަގުތުން ބަލާނަމަ، ބަލަމާ ހިނގާ 11 ޖަހާ، 11 ގަޑި ބައިކަން ހާއިރު މީސްތަކުންނަށް ހުކުރު ނަމާދުގެ ވަގުތު ގާތްވެއްޖެކަން ތަންބީހު ކުރުމަށްޓަކާ، އަންގައިދިނުމަށްޓަކާ ގޮވާ ބަންގި. އިނގޭތޯ؟ ދެން ފަހުން އައިސް އެ ބަންގީގެ ބޭނުން ގާތްގަނޑަކަށް މި ދިޔައީ އެއީ އެންމެ އަތުގަ ފޯނު އެބަހުރި. އެންމެން އަތުގަ ގަޑި އެބަހުރި. އިނގޭތޯ؟ މީގެ ޒަމާންތަކެއް ކުރިން ވެއްޖެނަމަ ކޮންމެ މީހަކު އަތުކުރީ ގަޑިއެއް އަޅަން އުޅޭ މީހުން. އެންމެންނަށް ކަލަންޑަރާ ފޯނާ މިޗި ބަލަނީކީ ނޫން. އެކަމް މިއަދު މި ހުރިހާ މި ޑިޖިޓަލް ވަސީލަތްތައް ގޮސް ބަންގިޔާ ނަމާދާ މި ހުރިހާ އަޅުގަނޑުމެންނަށް އެލާޓްތައް ވެސް އެބަ އާދޭ. އިނގޭތޯ؟ އެހެންވީމަ ފަހުން ފަހުން އައިސް އުއްމަތުގަ މިއޮތީ ހުކުރު ދުވަހުގަ މެންދުރު ގަޑިއަށް އެ ބަންގި ބަދަލުވެފައި. ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު ފައްޓަވައިދެއްވި ކަމެއް ވިޔަސް އެއީ ސުންނަތެއް. އިނގޭތޯ؟ އެއީ ހަތަރު ޚަލީފާއިންގެ ގޮތަށް ތަބާވުން ސުންނަތްވެގެން. އެހެން ޢުޘްމާންގެފާނު އެ ފައްޓައިދެއްވި ސުންނަތް އުއްމަތުގަ ދެމި މިއޮތީ މެންދުރު ނަމާދު ވަގުތަށް ބަންގިއަށް އައިސް. އެހެންވީމަ ހުކުރު ދުވަހު މެންދުރު ވަގުތު ވަންކަން އިޢުލާނު ކުރަން ބަންގި ގޮވިއެއްކަމަކު، މެންދުރު ނަމާދުގެ ސުންނަތް ހުކުރު ދުވަހަކު ނުކުރާނެ. އެދުވަހަކީ ހުކުރު ނަމާދު ކުރާ ދުވަސް. ހުކުރު ނަމާދަކަށް އެ ސުންނަތެއް ނެތް. އެއީ ހުކުރު ނަމާދު މި ފެށެނީ އިމާމިޔާ މިންބަރަށް އެރުމުން. އެހިސާބުން ދެން އޮތީ ކަނުލާ ޚުތުބާ އަޑުއަހަން ތިބުން. އަޅުގަނޑު ތެރޭގަ އަދިވެސް ހަމަ ބަންގްލަދޭޝްގެ އަޚުންގެ ވާހަކަ ދެކެވުނީމަ، އޭގެތެރެއިން ވަރަށް ގިނަ ބަޔަކު ހަމަ ތެދުވެ ބަންގިއާއެއްކޮށް ސުންނަތް ކުރޭ އެބަ. ދިވެހިންގެ ތެރެއިން ބައެއް މީހުން ކުރޭ. އަޅުގަނޑާ ދިމާވި އެބަހުއްޓޭ ތިމަންނާ ކުރަނީ ބަންގްލަދޭޝް މީހުން ކުރާތީވެ. ދެން އަނެއް ޚާއްޞަކޮށް އަޒްމާން މި އަނެއް އުމުރުން ދުވަސްވީ ބޭފުޅުން އަޅުމެންގެ ތެރޭގަ އެ ސުންނަތް ކުރާތަން ފެންނަނީ ދެއްތޯ. ދެން މިހާރު ދެން ﷲ ރަޙްމަތުން ވަރަށް ބޮޑަށް އެވެއާވެފަ ވަނީ. އެހެންވީމަ ހަމަ ގޮތެއްގަ ދެން ވާހަކަ މިހާރު ޒުވާނުން ނުވަތަ ވާހަކަ އުމުރުން ހަގު މީހުން އެ ސުންނަތް ކުރާކަށް ނުވެސް ތެދުވޭ ދެއްތޯ. އަނެއް ޝޭޚް، އަދި މިހާރު އެ އިހު ސުންނަތުގެ އިތުރުން ދެން މި މަސްޖިދު ސުންނަތް ކުރުމުގަ އިނގޭތޯ ތަންކޮޅެއް ފަހުން ދެ ބޭބޭފުޅުން ވެސް މަސްޖިދު ސުންނަތް ކުރުމުގެ އެއްވެސް ގޮތަކަށް ވިސްނަން ޖެހޭނެތޯ؟ މިސާލަކަށް ހުތުބާ ފަށާފަ ނޫނީ ބަންގި ގޮވަނިކޮށް އެ ކަންތައްތަކުގަ އެއްވެސް ވަރަކަށް ވިސްނަން ޖެހޭނެތޯ؟ ހުކުރު ދުވަހު މި އޭގެ ހާދިސާ ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ އެބަ އޮތް. އެއީ އިތުރު އެކަލޭގެފާނު ޚުތުބާ ދެއްވަން ހުންނަވަނިކޮށް ޞަޙާބީއަކު ވަޑައިގެން އެ ދެން ޚުތުބާއަށް އަޑުއެހުމަށްޓަކާ ސުންނަތް ވެސް ނުކޮށް އިށީނުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިންބަރުގަ ހުންނަވާ ދެން އެ މީސްތަކުންނަށް އުނގަންނާ ދެއްވުމަށްޓަކާ އިނގޭތޯ އިރުޝާދު ދެއްވަނީ ތެދުވެ ސުންނަތް ކުރާށޭ. އެހެންވީމަ އިމާމް މީހާ ޚުތުބާ ކިޔަނިކޮށް ދެވުނު މީހާ ހަމަ މަސްޖިދު ސުންނަތް ކުރުން އެއީ ހަމަ ކުރެވިދާނެ އަދި ކުރުން ސުންނަތްވެގެންވާ ކަމެއް އިނގޭތޯ. މާޝާﷲ، ވަރަށް ހަމަ މުހިންމު މައުލޫމާތުތަކެއް އަޅުމެންނަށް ލިބިގެން މިދިޔަ އަޒްމާން. ކޮބާ ކިޔަންތަ؟ އަޒްމާން، މި އަޅުމެންގެ މިއަދުގެ މައުޟޫޢަށް އެބަ ޝޭޚް ހަމަޖެހިފަ މިއޮތީ ފުދުންތެރިކަމާ ގުޅޭ މައުޟޫޢު އިނގޭތޯ. ދެން ފުދުންތެރިކަން މި މައުޟޫޢުގަ ވާހަކަ ދައްކާއިރުގަ ދެން ހަމަ ފުދުންތެރިކަމަކީ ހަމަ އެންމެންނަށްވެސް ނީޑުވާ ނުވަތަ ބޭނުންވާނެ ކަމެއް ދެއްތޯ؟ ފުދުންތެރިކަން. އަޅުގަނޑު ހަމަ ފުދުންތެރިކަން މައުޟޫޢާ ހަމަ ހަނދާން ވަނީ. މީ ހަމަ މީގެ ދެ ދުވަހެއް ކުރިން އިނގޭތޯ؟ ދެތިން ދުވަހެއް ކުރިން އަޅުގަނޑު ޖަހައިފިން ފޯނެއް ވިއްކާލަން ވެގެން، އައިފޯން 14 ޕްރޯ ވެސް، ޔޫޒްޑް ފޯނެއް ވިއްކާލަން. އިނގޭތޯ؟ އިޝްތިހާރުތައް ތި ކުރެއްވީ؟ ނޫން، ނޫން، ނޫން. ހަމަ މިހާރު އޭތި ވިކިއްޖެ އިނގޭތޯ؟ އެކަމު މީ އަނެއް ދިމާވި ހާދިސާ އިނގޭތޯ؟ އަޅުގަނޑު ގުޅައިފި އިނގޭތޯ މީ އިންޑޮނޭޝިޔާ ކުއްޖެއް އިނގޭތޯ؟ ގުޅާފަ މެސެޖް ކޮށްފަ، އެފްބީ މެސެޖް ކޮށްފަ މި އަންގަނީ އޭނަ ބޭނުންވޭ ފޯނު އިނގޭ. ދެން ބުނެފިން އާ އޯކޭ އިނގޭ. ދެން ބުނެފި އީސިމްގެ، ހަމައެކަނި އީސިމެއް މީގެ އިންނަނީ. ދެން ބުނެފި އެ ކޯޗެއް ހެއްޔޭ ދޯ؟ އެއްވެސް ނުވެ އަނެއްހެން ނުވެ އިނގޭ. ދެން އޭނަ ކޮންމެސް ވަރަކަށް ކިޔާދިނީމޭ މެޑަމް ކާރި ހާލާ ބުނާނަމޭ ކާލުކޮށްދީ. ދެން މި ބުނަނީ ތިމަންނަ ޕޭ ކުރާނީ ޑޮލަރުން އިނގޭ. ދެން އަނެއްހެން މި އަންދާޒާ ކުރެވޭނީ މީނައަކީ ހަމަ އައިފޯން އެއްޗެހި ގަނެވޭނެ ވަރު މީހެއް ގޮތަށް ދެއްތޯ. ދެން ކޮންމެއަކަސް ބުނެގެން އަޅުގަނޑު ގޮއްސިން ދެން ފޯނު ހިފައިގެން ގޮސް. އޭނަ ޕޭ ކުރީ ހަމަ ޑޮލަރުން، 700 ޑޮލަރު ދެން ޔޫޒްޑް ފޯނަކަށް އިނގޭތޯ، އައިފޯނަކަށް. ދެން އައިސް ގެޔަށް އައިސް ވަންތަނުން އިރުކޮޅަކުން މެސެޖް ކުރަން ފަށައިފި. އިނގޭތޯ އެ މީތި އަނެއް ތިމަންނައަކަށް ބޭނުން ކުރާކަށް ނޭނގުނޭ. ތިމަންނަ މެޑަމް ބުނެފި ކީއްކުރަން އައިފޯނެއް ގަތީ. ދެން މި ހިސާބުން މި އެނގެނީ މީނައަކީ އަސްލު މި އަނެއް މޭޑެއްކަން. އިނގޭތޯ؟ ފުދުންތެރިކަމާ މޭޑެއް 700 ޑޮލަރު ދީފަ. ތިމަންނަ މި ފޯނު ދެން ތިމަންނަކަށް ނެތޭ ދޯ އޭނަ ވެރިމީހާ ހުއްދައެއް ނުދިނޭ އަނެއް ވައިފައި ބޭނުން ކުރާކަށް ވެސް. ދެން މި ދެން އައިފޯނެއް އެކަމު ކޮންމެހެން މީނަ ގަންނަން ޖެހިއްޖެ. ދެން އަނެއް ދެން ފަހުން ބުނެ މި 5 މަސް ދުވަހުގެ މުސާރައޭ މި ދޯ ކޮންމެސް ގޮތެއް ހަދާދޭށޭ. ދެން އަޅުގަނޑު ނުޖެހޭތާ ރިޓާން ކުރާކަށެއް. އެކަމު ކޮންމެއަކަސް ދެން މީނަގެ ހާލަތަށް ބަލާ އަޅުގަނޑު ރިޓާން ކޮށްލާފަ އިނގޭތޯ. އެކަމު މީގެ މިހިތަށް ފުދުންތެރި ކަމަށް ބަލާއިރު މީނަ ފުދޭ، މީނަ ގަނެވޭ އެކަށީގެންވާ ވަރު އެއްޗެއް ބާއޭ މި ގަނެވުނީ. ވަރަށް މުހިއްމު ވާހަކައެއް. ޝޭޚް، އަޅުގަނޑު މި މައުޟޫޢު ކުރިއަށްދާ ދެން ހަމަ ފުރަތަމަ އަހާލަން ބޭނުންވަނީ އަސްލުގަ މި މައުޟޫޢު މުހިއްމުވަނީ ކީއްވެގެންތޯ؟ ކީއްވެގެންތޯ އަސްލު މި މައުޟޫޢު އަޅުގަނޑުމެންނަށް މުހިއްމުވެގެން؟ އަލީ، ދެންމެގަ އަނެއް އަޒްމާން އެ ކިޔާދިން ވާހަކަ. އަދި އަޅުގަނޑުމެން ދިވެހިންގެ އާދަކާދައަށް ބަލާއިރުވެސް އެކަހަލަ އެތައް މިސާލުތަކެއް. މިސާލަކަށް ލިބޭ މުސާރަޔާ ނުބައްދަލު ޚަރަދު ކުރުމުގެ ވާހަކަ. ދެންމެ ދެން ބިދޭސީ މަސައްކަތު މީހަކު އޭނަ ލިބޭ މުސާރައަށްވުރެ ބޮޑު ފޯނު އަދި އޭނަ ބޭނުން ކުރަން ނޭނގޭ ފޯނެއްގެ ވާހަކަ އިނގޭތޯ މި ދެކެވުނީ. ބަލަމާ ހިނގާ އޮފީސްތަކުގެ މުވައްޒަފުން ވިޔަސް މުސާރަ ލިބިގެން ޚަރަދު ކުރަނީ އަސްލު ކުރަންޖެހޭ ޚަރަދުތޯ ނުވަތަ އެ ޚަރަދުތައް އެ ދަނީ މުޅިން އެހެން ދިމާލަކަށްތޯ؟ މިސާލަކަށް މި އަޅުގަނޑުމެން ތެރޭގަ ޒުވާނުންގެ ތެރެއިން ވެސް އެތައް ބަޔަކު ކޮފީއާ އިނގޭތޯ ހަމަ ސަޔާ އެކުވެރިންނާ އެއްކޮށްވެސް ހަމަ ސައިމޭޒުތަކުގެ އެތައް ޚަރަދެއް ކުރޭ. އެކަމް އާއިލާއަށް ޚަރަދު ކުރަންވީ ބައެއް މީހުންގެ އަތުގަ ފައިސާއެއް ނޫން. ދެން އަނެއްކަމަކީ އެއީ އެ އޭންގަލުން ވިސްނާއިރު އިނގޭތޯ އެއްފަރާތުން ވިސްނާއިރު. އަނެއްކޮޅުން ވިސްނާއިރު ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ ރާއްޖެ މިއަދު މިއޮތީ އިޤްތިޞާދީ ހާލަތެއް ކުރިމަތިވެފަ. ސިޔާސީ ގޮތުން އެކި މީހުން އެކި ވާހަކަ ދައްކަނީ. އެކި ގޮތަށް ހުރިސް. އެކަމް އަޅުގަނޑުމެން އެކަން ސިޔާސީ ނުކޮށް ބަލަމާ ހިނގާ. އަޅުންމެން އެބަ ޖެހެޔޭ އަޅުންމެންނަށް ލިބޭ މިންވަރު ދަނެގެން އެ ފުދިގެން އުޅެން އިނގޭތޯ. ބައެއްފަހަރަށް އެބަ ވާހަކަ ދެކެވޭ ކަރަންޓު ބިލު ބޮޑުވާ ވާހަކަ. އޭގަ ހުރެދާނެ ހަމަ ހަގީގަތެއް ވެސް އިނގޭތޯ. ފިނި ދުވަސްވަރު ހަމަ ބިލު ކުޑައެއް ނުވޭ. ނުވޭ، ނުވޭ. ހޫނު ދުވަސްވަރު ބިލު ބޮޑުވަނީ. އެކަމަކު މިއާއެކު ދެން އޭގަ އަޅުން މިދެންނެވި ސިޔާސީ ވާހަކައަށް އަޅުގަނޑު އެޑްރެސް ކުރުމަށް އަޅުގަނޑު ބޭނުންވަނީ ބުނަން. އަޅުންމެންގެ އަމިއްލަ ނަފްސާމެދު އަޅުން ވިސްނާލާއިރު ހަމަ ގޭތެރޭގަ އިނގޭތޯ ކުރަން ބޭނުން ނުވާ، ކުރަން ބޭނުން ނުޖެހޭ އެތައް ޚަރަދެއް އެބަ ކުރޭ ކަރަންޓު ވެސް. އެހެންވީމަ، ފުދުންތެރިކަމުގެ ވާހަކަ އަޅުން މުސްލިމުންނަށް ވީތީ ދައްކާއިރުގަ، ވަރަށް ބޮޑަށް ދީނުގަ އެބަ އޮތް ބާރު އަޅުއްވާފަ އިސްރާފް ނުކުރުމަށް. ﷲ ތަޢާލާއަކީ އިސްރާފް ކުރާ މީހުން ދެކެ ލޯބިވޮޑި ނުގަންނަވާ އިލާހު ކަމުގަ ޤުރްއާނުގަ. إن الله لا يحب المسرفين. އެ އިލާހު އިސްރާފް ކުރާ މީހުން ދެކެ ލޯބިވޮޑި ނުގަންނަވާ. އިނގޭތޯ؟ މުއުމިނުންގެ ސިފަޔަކީ އެމީހުންނަކީ ދަހިވެތިކަމުގަ މުއްބާރުވެގެން ގޮސް ޞަދަޤާތް ކުރުން ނުވަތަ ކުރަންޖެހޭ ޚަރަދުތައް ނުކުރާ އެވަރަށް ދަހިވެތި ބައެއް ނޫނޭ. އަނެއްކާ ހޭދަކުރުމުގަ އެއްވެސް މިނެއް ނެތި ބޭކާރު ހޭދަތައް ވެސް ކުރާ ބައެއް ނޫނޭ. މީ ޤުރްއާނުގަ މުއުމިނުންގެ ސިފަތައް ބަޔާން ކުރާ ގޮތެއް. ދެން އަޅުންމެންނަށް ވަރަށް މުހިންމެއް ނޫންތޯ މި މައުޟޫޢު؟ މުހިންމު. އަޒްމާ، އަޅުމެންގެ، އަނެއްހެން، އަޅުމެންގެ މި އާދަ ކާދަ ހުންނަ ގޮތުން އިނގޭތޯ، އަޅުމެންގެ އާދަ ވެފަ ހުންނަ ގޮތުން އެންމެ ފަހުގެ، މިސާލަކަށް ފޯނަށް ބެލިކަމުގަ ވެސް އެންމެ ފަހުގެ ފޯނު އޮންނަން ޖެހޭނީ އިނގޭތޯ. ދެން އަޅުމެންނަށް ދެން ނޭނގެ ދެވިހިފާފަ ހުރި ކަމެއް. ދެން އަޅުމެންގެ ވަރަށް ގިނަ ދިވެހިން އިނގޭތޯ. މި އެންމެ ފަހުގެ އެންމެ ލޭޓެސްޓް އެއްޗެއް އަޅުމެން އަތުގަ ހުންނަން ޖެހޭނީ. ޝޭޚް ވިދާޅުވިހެން މިސާލަކަށް އެ ލިބޭ މުސާރަޔާ ނުބައްދަލު ދިރިއުޅުމެއް އަޅުމެން ތެރެއިން ހަމަ ގިނަ މީހުން އުޅެމުން މިދަނީ އިނގޭތޯ. ދެން ބައެއް ފަހަރަށް ހަމަ ދަރަންޏަށް ހަމަ ނަގައިގެން ހަމަ އަޅުމެންގެ ބަހަކީ ކޮންމެހެން މަޖުބޫރު އެއްޗެއް ވެސް ނޫން. ކޮންމެހެން މިސާލަކަށް އެންމެ ލޭޓެސްޓް އެއްޗެއް އޮތުމަކީ މަޖުބޫރު ކަމެއް ނޫން ދެއްތޯ އެއީކީ. އެހެންނަމަވެސް އެ އާދަ ހިފާފަ ހުރި އަޅުމެންގެ ތެރެއިން ވަރަށް ގިނަ. ޝޭޚް، އެ ވާންތޯ އިސްރާފަކަށް؟ އަޅުގަނޑު އެ އެއްޗެއް ބުނާނަންތޯ؟ އަސްލު މީގަ މި އަޅުގަނޑަށް ހީވަނީ މި މިސާލަކަށް މި ދެންމެ ކިޔާދިން ވާހަކައިގަ ވެސް މި ވާތީ ކޮންމެ ސަބަބެއް އޮންނާނެ ދެއްތޯ އޭނަ އެ ފޯނު ބޭނުންވާންވީ. މި އަސްލު މި ވާގޮތަކީ އަނެއް ކޮންސިއުމަރިޒަމް ނޫނިޔާމު، ކެޕިޓަލިޒަމް ތެރޭގަ މި އޮންނަ ކޮންސިއުމަރިޒަމް ތެރޭ އިޝްތިހާރު ކުރެވި މީޑިއާ ތެރެއަށް އަންނަ ގޮތާ އެއްޗި މީހާ ކޮންމެހެން ބޭނުން ނުވާ އެއްޗެސް އެ މީހާއަށް އެބަ ހީވޭ ތިމަންނަ އެބަ ބޭނުންވެޔޭ. ބޭނުން ޖެހޭ. ދޯ؟ އެކަހަލަ ގޮތަކަށް މިދަނީ. ހަމަ އެގޮތަށް ފާހަގަވޭ މި ފޯމޯ ކިޔާ އެއްޗެއް. އިނގޭތޯ އެ ފިއަރ އޮފް މިސިން އައުޓް. އެ އާންމުކޮށް އެންމެން އެ އުޅޭ ގޮތަކަށް އުޅެން ބޭނުންވުން. ތި ދެންނެވިހެން މި އެންމެން އަތުގަސް އެބަ އޮވޭ އައިފޯނާ. އެހެންވީމަ އެބަ ބޭނުންވޭ އެ އޮންނަ. މި ކަންތައްތަކާ ހުރެ ވަރަށް ބޮޑަށް މިދަނީ ބޭނުން އަސްލު ނުޖެހޭ އެއްޗެހި ބޭނުންވާ ހިސާބަށް. ޝޭޚް، އަޅުމެންނަށް މި ވާގޮތަކީ އެއްކަލަ މި ޕޮޝް ލައިފެއް އުޅޭ މީހުންގެ އުޅުން އަޅުމެންވެސް އުޅޭ މި ހިތްވަނީ، މާނައަކީ އެންމެން ވެސް. އެކަމު އެހެންނެއް ނުވެ ވާނެ ދެއްތޯ؟ އަލީ އަނެއްކާ ތި ކުރި ސުވާލު އިނގޭތޯ މިސާލަކަށް އެ ލިބޭ މިންވަރާ ނުބައްދަލު ޚަރަދު ކުރުން. އެއީ ހަމަ އިސްރާފަކަށް ވެގެން، އެ ދީނުގަ މަނާ އިސްރާފަކެއް. އިނގޭތޯ؟ ދުނިޔޭގެ މި ޙަޔާތަކީ އަޅުންމެންނަށް ހުރި އިމްތިޙާނެއް. އިނގޭތޯ؟ ބައެއް ޙަދީޘްފުޅުތަކުގަ ވަނީ، الدنيا جنة الكافر وسجن المؤمن. އިނގޭތޯ؟ أو كما قال عليه الصلاة والسلام. ދުނިޔެއަކީ ކާފިރުންނަށް ހުރި ސުވަރުގެއެކޭ، މުސްލިމުންނަށް ހުރި ޖަލެކޭ. އިނގޭތޯ؟ އޭގެ މާނައެއް ނޫން މުސްލިމުން ތިބެނީ ޖަލުގައި ބަންދުވެފައި ފިތިގެން. އަޅުންމެން ހިތްއެދޭ ހުރިހާ ކަމެއް މި ދުނިޔޭގަ ޙާޞިލެއް ނުވާނެ. އަދި ޙާޞިލް ކުރުމެއް ނޫން އަޅުންމެން ދުނިޔޭގަ ލެވުނު މަޤްޞަދަކީ. އެ އަނެއްހެން ބަލާއިރުގަ، އެ ޙަދީޘްފުޅަށް ބަލާއިރު، ކާފަރުންނަށް ނުވަތަ އުރެދުނު މީހުންނަށް ވެއްޖެ ނަމަ، އެމީހުންގެ ނަފްސު އެދުނުހާ ކަމެއްގެ ފަހަތުން އެމީހުން މި ދުނިޔޭގަ ދުވަމުން ދަނީ. އެމީހުން ޙަލާލެއް ޙަރާމެއް އެއްވެސް އުސޫލެއް ގޮތެއް ނެތި ވިޔަފާރި ކުރިޔަސް ދުނިޔޭގެ ދިރިއުޅުމުގަސް އަނެއް މީހާ ނިކަމެތި ކޮށްފަވެސް ކުރިއަރާން ދާން މަސައްކަތް ކުރަން. އެމީހުން އެއްވެސް ކަހަލަ މަނަލެއް މި ދުނިޔެއަކު ނެތް. އެކަމް މުއުމިން އަޅާޔަށް މަނާވެގެން ވޭ އަނެކާޔަށް ދެރަކޮށްދިނުން، އަނިޔާ ކުރުން، އަނެއް މީހާގެ މުދާ ފޭރުން، ރިޝްވަތު ދިނުން، ނުވަތަ ޙަރާމް ގޮތުގަ ފައިސާ ހޯދުން. އެހެން އަޅުންމެންނަށް އެބަހުރި ދިރިއުޅުމުގެ ކަންތައްތަކެއް. އެހެންމަ މުސްލިމުންގެ ސުވަރުގެ އޮތީ އާޚިރަތުގަ. އެ ދުވަހުން ހަމަ ހިތް އުފާވާފަދަ ނިޢުމަތްތައް ދޭނެ. އެކަމް މި ދުނިޔެއަކީ އެފަދަ ގޯއްޗެއް ނޫން. އެހެންކުގަ އަޅުންމެންގެ މި ދެންމެ އަޒްމާން ފާހަގަކުރި ފަދައިން މުޖްތަމަޢުގެ ވަށައިގެން އެންމެން އުޅޭ ގޮތަށް ހިތް ޖެހުން. އެއީވެސް ހަމަ އެކަން އޮންނަ ގޮތް އިނގޭތޯ. އެއީ އިންސާނާއަކީ ނަފްސުގެ ދަހިވެތިކަން ލައްވާފަ. އަދި އެ ކަމަކީ އޭނައަށް ހުރި އިމްތިޙާން. އެހެން އަޅުގަނޑު ވިސްނަންޖެހޭ ކަމެއް މީ. ޝޭޚް، މި ހިސާބުން އުފެދޭ ސުވާލެއް އެބަ ދެންމެ ޝޭޚް ތި މި ފާހަގަކުރެއްވި ނުކުތާތަކުގެ ތެރެއިން. އެއީ މުސްލިމުންނަށް މުއްސަނދިވުމާ، މުސްލިމުން ފުދުންތެރިވެގެން އުޅުމާ، މުއްސަނދިން ރިޗް ލައިފެއް އުޅުމަކީ މުސްލިމުންނަށް އޮތް ފުރުސަތެއް ހޭ ނުވާ ސުވާލެއް އުފެދޭ. އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އެހެން މިސާލަކަށް. ބައެއް މީހުން ސުވާލު އުފައްދަވާނެ. ފޯނަށް އެއްޗެއް މިސާލަކަށް މޮޅު ފޯނު ގަތުން. ވާހަކައީ މުސްލިމުންނަށް އޮތް ކަމެއް ނޫންބާއޭ، މައްސަލައެއްތޯ؟ އެމީހަކަށް އެކަށީގެންވާ ވަރަކުން ފުދުންތެރިކަމާއެކުގަ ވިޔަސް، ދުނިޔޭގަ އެ ރީތި ހެދުމެއް ލުން ނުވަތަ އެންމެ ފަހުގެ ފޯނެއް ގެންގުޅުން އެ އިސްރާފަކަށް އަދި ނޫން އިނގޭތޯ، އޭނަގެ ފުދުންތެރިކަން އެވަރުގަ ހުރި ނަމަ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީން ޙަދީޘް ކުރަން، ﷲ ތަޢާލާ ނިޢުމަތެއް ދެއްވުމުން، އެ ނިޢުމަތުގެ އަސަރު މީސްތަކުންގެ ކިބައިން ފެނުމަށް އިލާހު ލޯބިވެވޮޑިގަންނަވޭ. މިސާލަކަށް މީހެއްގެ ކިބައިގަ ފުދުންތެރިކަން ހުރެ އޭނާ ވީދިފާ އޮންނަ ގަމީހެއް ލައިގެން، ހަލާކުވެފަ އޮތް ފައިވާނަކާ އަރައިގެން އުޅުމަކަށް ދީނެއް އަމުރެއް ނުކުރޭ. އިނގޭތޯ؟ ދީން މަނާ ކުރައްވާފަ ވަނީ ނުވާވަރުން ދަރަންޏަށް ނަގައިގެން ނަމަވެސް އެއްދުވަހު ބޭނުންކޮށްލަން ހެދުމެއް ފަހައިގެން ލައިގެން އަނެއްދުވަހު ބޭނުން ނުކުރެވުނަސް. އިނގޭތޯ؟ ތިމާ ކުރަން ހުރި އަސާސީ ޚަރަދުތައް، ދަރިންގެ ޚަރަދުތައް ބަހައްޓާފަ ވިޔަސް، މުނިފޫހިފިލުވުމަށް ނުވަތަ ދެއްކުންތެރިކަމަށްޓަކާ ބޭކާރު ޚަރަދު ކުރަމުން ދާނަމަ އެއީ ފާފަވެރިވާނެ ކަމެއް. އެހެނެއް ނޫން، ﷲ ތަޢާލާ ނިޢުމަތެއް ދެއްވީމަ އަޅުގަނޑުމެން މުސްލިމު ރީތި ގޮތުގަ ތިބުން، ބޭރުފުށުގެ ސާފުތާހިރުކަން، އިނގޭތޯ؟ ރީތި ފޭރާމެއް ލުން، އެއީ ދީން އެއްގޮތަކަސް މަނާ ކުރާ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ވަރަށް ފަހުން މީގެ ދެތިން ދުވަހެއް ކުރިން ހަމަ ސޯޝަލް މީޑިއާއިން ފެނިގެން އެބަދޭ އިނގޭތޯ، ޑޮކްޓަރ ޒާކިރު ނައިކް. ކޮންމެސް ދުނިޔޭގެ އެފްރިކާގެ ގައުމެއްގަ ބަންޖީ ޖަމްޕް. އިނގޭތޯ؟ ބަންޖީ ޖަމްޕަކީ ވާޖަހާފަ މި ފުންމާލާ ކުޅިވަރެއް. އިނގޭތޯ؟ މި ޒާކިރު ނައިކް އުމުރުން ދޮށީ ފަރާތް ބޭފުޅެއް. އެކަމަސް އެފަދަ ކުޅިވަރުތަކުގަ އެބޭފުޅުން ބައިވެރިވެ އޭގެ ބައެއް ފޮޓޯ ސޯޝަލް މީޑިއާ ލަނީ މި ދީން މަނާ ކުރާ ކަންކަމެއް ނޫން. ހިތް އުފާކޮށްލުން، ޗުއްޓީއެއްގަ ދިޔުން، މިފަދަ ބައެއް ދީން ހުއްދަ ކުރާ ކުޅިވަރުތައް. މައްސަލަޔަކީ އެއީ ތިމާ ދިރިއުޅުމުގެ ހަމައެކަނި މަޤްޞަދަށް ވުމުން. އެހެން އަޅުގަނޑުމެން އެކަމާމެދު ވިސްނަންޖެހޭ މި ދަންނަވަނީ ބަލަމާ ހިނގާ ގޭމިން ނުވަތަ ގޭމް ކުޅުމަށް ޒުވާނުން އަޒްމާން މި ދެވިހިފާފަ ހުންނަ ވަރަކީ، މުސާރައިގެ ބޮޑު ބައެއް ނުވަތަ މުޅި މުސާރަ އެއްކޮށް އެބަ ހޭދަ ކުރޭ ގޭމްތަކަށް ލާރި އަޅަން. މި ބައެއް ޒުވާނުންގެ ވާހަކަ ހަމަ އެނގިފަހުރި ކަންކަން. ޝޭޚް، މިހާރު ފަރުދީ ގޮތުން ވާހަކަ ދެކެވޭއިރުގަ ދެން އަޅުމެން ހަމަ މި ވިސްނާލަން ޖެހޭ ނުކުތާއަކަށް ނުވަތަ ވާހަކަ ދައްކާން ޖެހޭ ނުކުތާއެއް އެއީ. މިހާރު މިސާލަކަށް ދައުލަތް ސަރުކާރުން ވިޔަސް ދެއްތޯ؟ ހަގީގަތުގަ އަޅުމެން އިޤްތިޞާދު މިއޮތީ ވަރަށް ދަށުގަ. މީހުން ގުޅުމަކުން ނުފެނޭ ދެއްތޯ އެކަން. އެހެންވެސް ވާހަކައަކީ ހަމަ ބާއްވާފާނެ އަޒްމާން ބޮޑު ޝޯއެއް ވެސް އިނގޭތޯ؟ މިލިއަން ރުފިޔާ ހަރަދުކޮށްފަ. ބޮޑު މިއުޒިކް ޝޯއެއް ބާއްވާފާނެ. އެހެންވެސް އަޅުގަނޑު ވަނީ އަނގަޔާ ދިމާނުވެގެން އެބަ ވަނީ. އަޅުގަނޑު ކައިރީގަ ހަމަ މި މަންޒަރު ފެނިފަހުރި ބޭފުޅަކު ވިދާޅުވި، ވަރަށް މީގެ މަހެއްވަރު ކުރިން ހުޅުމާލޭގަ ބުޅާ ފެސިލިޓީއެއް ހެދި ވާހަކަ އިނގޭތޯ؟ އެތާނގަ އެންމެ ޒަމާނީ ތަކެއްޗާއެކު އެތަން ހަދާނީ. އަނެއް މައްސަލައެއް ނޫން، ދިރޭ ތަކެއްޗަށް އޯގާތެރިވުމަކީ ދީން ހަމަ ހުއްދަ ކުރާ ކަމެއް ކަމަށް. ބަލަމާ ހިނގާ، އިންސާނުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ނުލިބިގެންނޭ މިއުޅެނީ. ރާއްޖޭގަ ހަމަ ބޭނުންވާވަރަށް ޚަރަދު ނުކުރެވޭތީވެ ބޭސްފަރުވާސް ނުލިބިގެން މިއުޅެނީ. ނުލިބޭ، ނުލިބޭ، ނުލިބޭ. ބައްޔެއްވެގެން ހޮސްޕިޓަލަށް ދިޔައިމަ އަޅުގަނޑުމެންނަށް އެނގޭ އެކަން. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ މި، އަނެއް، ފުދުންތެރިކަމަށް މިހާރުގެ އެބައޮވޭ ވަރަށް ގިނަ ވަސީލަތްތަކެއް. ފުދުންތެރިކަމަށް މި އުނދަގޫ ވާހަކަ އިނގޭތޯ؟ އަނެއްހެން ދަންނަވަންޏާ ފުދޭ ގޮތް ވާން. އެއީ ބެންކުތަކާ އެއްޗެހިން ކްރެޑިޓް ފެސިލިޓީތައް ވަރަށް ގިނަ. ހަމަ ކޮންމެ މީހަކު ބޭނުންވާ ކޮންމެ އެއްޗެއް ގަންނަން ފަސޭހަ. ކުރީގަ ވެއްޖިޔާމުން ސައިކަލެއް ގަންނަން ވެއްޖިޔާސް ދެން ހަމަ ވަރަށް ލާރި އެއްކޮށްގެން ވަރަށް އުނދަގުލުން މީހަކަށް ގަންނަން. އެކަމަކު މިހާރު ވެއްޖިޔާމު ހަމަ އެއްދުވަސް ތެރޭގަ ހަމަ އެއްދުވަހުން އެޕްރޫވް ވެ ގޮސް އަނެއް ދުވަހު 50,000 ރުފިޔާ ދީފަ ސައިކަލެއް ގަނެލަން. އަޒްމާ، މިހާރު އިސްތިހާރުތައް ވެސް އެހެރީ ނޫންތޯ މިހާރު ހަމަ ޖަހާފަ. އޮއްބާލެވޭ އެންމެ ބަޓަނަކުން ލޯނު ލިބޭ ވާހަކަ. އިސްތިހާރުގެ ބޮޑު ސިނގާކޮށް ބިލްބޯޑްތަކުގަ ޖަހާފަ އެހެރީ އިނގޭތޯ. އެހާ ވެސް ފަސޭހަ. އެހާ ފަސޭހައިން އެބަ ގަނެވޭ. އެހެންވީމަ އަސްލު އަނެއް އަޅުގަނޑަށް ހަމަ ހީވަނީ ވެސް އެގޮތަށް މި މީހުންނަށް ވަރަށް ފަސޭހަ އެބަ މި މީޑިއާއިން ފެންނަ ބައެއް މި ސްޓާރުންނާ މީހުން ސޯޝަލް މީޑިއާގަ ދައްކާ އެއްޗިހި އެއްކަލަ ހިތްޖެހިގެން ގަންނަން ބަލާއިރު ތިމާ މީހާއަށް އަދި ނުގަނެވުނަސް ބެންކާ އެއްޗެހިން ވަރަށް ފަސޭހަކޮށްދޭ އެއްޗެހި ގަންނަ ކޮންމެ އެއްޗެސް ގަނެލަން. ވާހަކައަކީ އޭނަ އެއަށް ހުށަހެޅުން އެއްތޯ؟ ހުށަހެޅޭ އެބަ ވަރަށް ފަސޭހަ. ވަރަށް ފަސޭހަ. އަދި އޭނަ އޭގަ ކާމިޔާބު ނުވިޔަސް. އެބަ ގަނެވޭ ވަރަށް ފަސޭހައިން. ދެން ފަހުން މި އިނގެނީ މުސާރައިން ކެނޑެމުން ކެނޑެމުން ގޮއްސަ ދެބައިކޮށް ބައި މިއޮތީ ބެންކަށް ދައްކަން ޖެހޭ ފަހާ ދުވަހު. އަނެއްކާ ކުރަން ޖެހޭ ހަރަދެއްތޯ މި ސުވާލު އުފައްދާފަ ބަލާލާއިރުގަ، މި ކުރާ ހަރަދުގަ ގިނަ ބަޔަކީ ހަމަ އަސްލު ހަގީގަތުގަ އޭނަ އެއާ ނުލާ ފުއްދާލަން އުޅެވޭނެ ހަރަދުތަކެއް. އިނގޭތޯ؟ މި އަރަބި ޅެންވެރިޔަކު ކިޔާފަވާ ޅެމެއް އަޅުގަނޑު ހަނދާން އަންނަނީ. އިނގޭތޯ؟ ވިދާޅުވަނީ، النفس راغبة إذا رغبتها. ނަފްސަކީ ނަފްސަށް ދިން ވަރަކަށް ދަހިވެތިކަން އިތުރުވާ އެއްޗެކޭ. وإذا ترد إلى قليل تقنع. އެކަމަކު މަދު އެތިކޮޅެއް ދީފިނަމަ އެ ނަފްސު ފުދުންތެރިކަން ދަސްކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ތި އަލީ ތި ޕްރޮގްރާމް ފަށަމުން ފާހަގަކުރި ފަދައިން އެކަ މުއްސަނދި ދިރިއުޅުމެއް އުޅެން ބޭނުންވާނަމަ، ހަމަ އިތުރަށް ތިމާ އަބަދު ހުންނާނެ އެ ބޭނުންތައް ނުފުދިފަ އިނގޭތޯ. ޝޭޚް ދެން ކޮންމެސް ވަރަކަށް މަޖުބޫރު ވާ ހާލަތެއް އެބަ އާދޭ އިނގޭތޯ. މިހާ މިސާލަކަށް ދަރިންނަށް ވިސްނާއިރު، ދަރިންގެ ނެޓްވޯކް ތެރެއަށް ވިސްނާލާއިރު އިނގޭތޯ. މިހާރު ކްލާހުގަ އިންދާނެ ތަންކޮޅެއް މުއްސަނދި ކުއްޖެއް. އޭނަ ގެނެސްދާނެ ދެން ހަމަ ވަރަށް ރީތި މުއްސަނދި ދަބަހަކާ ދެން މިސާލަކަށް އޭނަ އުޅެފާނެ ވަރަށް މުއްސަނދިކޮށް. ދެން އެ ފެންނަ އެބަ، ފެނޭ އެބަ އެހެން ކުދިންނަށް. ފެނުނީމަ ހަމަ އައިސް އެބަ ސުވާލު އެބަ ކުރޭ. މީނީ އެއްޗެއް، މީނީ އެއްޗެއް، މީނީ އެއްޗެއް. ދެން މައިންބަފައިން މަޖުބޫރު ވޭ އެބަ އިނގޭތޯ ހަމަ. ނެތް ހާލަތުގަ މަޖުބޫރު އެބަ ވެޔޭ އިނގޭތޯ. އަދި ހަމައެކަނި ކްލާސްރޫމް އެކަންޏެއް ނޫން، އާއިލާ ތެރެއިން ވެސް އިނގޭތޯ. އާއިލާ ތެރޭގަ އެއްބަނޑެއްބަފާ މީހުންގެ ދަރިން، ގާތްތިމާގެ މީހުން ކުދިންގެ ތެރޭގަ އެއްގޭގެ ތެރޭގަ މިސާލަކަށް އެއްތަ؟ މިހާވަރު މިސާލަކަށް އެ ހުންނަ ވަސީލަތްތައް ތިމާގެ ދަރިފުޅަށް ނުދެވެންޏާ ހަމަ މައިންބަފައިން ހޯދަދޭން ވެސް ބޭނުންވޭ. ދަރިން ދެކެ ނުލާހިކު ލޯބިވޭ، އަތުގަ ދެ ލޯ ނަގާ ވެސް ދޭ. ދެން ނުހޯދާ ދީފި އަނެއްކާ މާނަ ކަނެކްޝަން އެބަ ގެއްލޭ ވަރަށް ބޮޑަށް. މާނައަކީ ދަރިފުޅާ ބައްޕަޔާ މަންމަޔާ ކަނެކްޝަން ވަރަށް ބޮޑަށް މައްސަލަ ޖެހޭ އެބަ. އަޅުގަނޑު ހަނދާން ވޭ އިނގޭތޯ، އަޅުގަނޑު ކުޑައިރު މި ގްރޭޑް 5 ގަ އުޅުނުއިރު ހަނދާން ވަނީ އިނގޭތޯ. އޭރު ރާއްޖޭގަ މިހާރު އޮންނަނީ ކިހިނެއް ކަމެއް ނޭނގެ. އޭރު އެޑިއުކޭޝަން މިނިސްޓްރީން އަންގައިގެން ސްކޫލް ކުދިން ލައްވަން ޖެހޭނެ ހުރިހާ އެންމެން މި ޕާރްސަލް ކަރުދާހޭ ކިޔާ ބްރައުން ޕޭޕަރ އޭތި ލައްވަން ޖެހޭ. އެއީ އަސްލު ވަރަށް ބޮޑަށް މިކަން ހުއްޓުވާލި ކަމެއް. މިހާރު އަޅުގަނޑަކަށް ނުފެނޭ އެކަމެއް. އަދި އަނެއްކާ އެއީވެސް އަނެއް ވާހަކަ އިނގޭތޯ. މިހާރު ތާލީމީ އަހަރު ފެށޭއިރު، ދެން މިހާރު ތާލީމީ އަހަރުގެ ފަހު މެދަކާ މެދަށް ނަކަސް އަހަރެއް ފެށޭއިރު ފޮތާ، ދަބަހާ، ފަންސުރާ، މީގަ ވެސް ހަމަ ދެއްކުންތެރިކަމެއް އޮތީ މުބާރާތެއްހެން. އެކަ މިދިޔަ އަހަރު ބޭނުންކުރި ދަބަސް އާރޯތައް އާނާކޮށް ރީތިކޮށް ހުއްޓަސް ބޭނުމެއް ނުވޭ. އެހެން ހުރިހާ ކުދިން އާ ދަބަހެއް ގެންދާ ދުވަހު. އެކަމް ދަރިފުޅަށް އަޅުގަނޑުމެން ދޭ އެއްކަލަ ތަރުބިޔަތު ކޮބާތޯ؟ އެހެން ކުދިން އާ ދަބަހެއް ގެންދިޔަސް މި ދަބަސް ބާނުވެ، ހަލާކުނުވެ، ދަރިފުޅު ފުއްދާލަމާ ހިނގާށޭ. އެހެން ކުދިންނަށް ވަރަށް ބޮޑު ޗެލެންޖެކޭ އިނގޭތޯ. ވަރަށް ބޮޑަށް ތިހެން ކިޔާދިން ކަމުގަ ވެސް މިހާރު ހަމަ ވަރަށް އުނދަގުލޭ، ވަރަށް އުނދަގުލޭ. ހަމަ ވަރަށް ބޮޑު ޗެލެންޖެކޭ މިހާރު ކުރިމަތިވެގެން. ހުރިހާ ކުދިން އުޅެން ޖެހެނީ އެއް ލެވެލްއެއްގަ. އެ އެންމެ ލިބޭ މީހާޔާ، ރިސޯޓް އޯނަރެއްގެ ކުއްޖާޔާ، އެންމެ އާދައިގެ މީހެއްގެ ދަރިން ވެސް ހަމަ އުޅެން ޖެހެނީ އެއް ލެވެލްއެއްގަ. ކިހާ ބޮޑު ޗެލެންޖެއް މީ. ވަރަށް، ވަރަށް އުނދަގޫ ކަމެއް. ހަމަ އެގޮތަށް މިހާރު އެއީ ސްކޫލުން ދިމާވެގެން. އެކަމަ މިހާރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެކްސްޕޯޒް ވެފަ ސޯޝަލް މީޑިއާގަ. މީގަ މި ފެންނަނީ ފިލްޓަރތަކާ އެއްޗިހި ލާފަ. ދެއްތޯ؟ މިހާރު މީހެއްގެ އަމިއްލަ ޕާސަނަލް ލައިފް ޝެއާ ކުރަމުން ދާއިރު ވެސް އެއްގޮތަކަށް ވެސް ނުހުންނާނެ ދެރަވެގެން ހުންނަ އެއްޗެއް. ހުންނާނީ ކޮންމެސް ގައުމަކަށް ގޮސް ކޮންމެސް ގޮތަކަށް. ދެން އަނެއްކާ ފޮޓޯއެއް ނަގާއިރު ވެސް ހުންނާނީ އަނެއް ފިލްޓަރ ލެވިގެން އޭނަގެ އަސްލު ސިފައަށް ވުރެ މާ ރީތިވެފަ. ދެން ބަލަން ހުންނަ މީހާ ހިތަށް އަރާނެ ތިމަންނަ ހާދަ ސަކަރާތޭ ހުންނަ. ދެން ތިމަންނަ މިލަނީ ވަރަށް އާދައިގެ އެއްޗެއްސޭ، ތިމަންނަ އެއްގޮތަކަށް ވެސް މި ފިޓެއް ނޫނޭ. އެހެންވީމަ ތިމަންނައަށް ފުއްދާން އުޅެވޭކަށް ނެތޭ މިހާރު މިގޮތަކަށެއް. އެބަ ޖެހޭ އެންމެން އުޅޭ ގޮތަށް އުޅެން. ދަރިންނަށް ވެސް ހަމަ އެގޮތް ދިމާވަނީ. ހަމަ އަނެއް ޔޫޓިއުބްގަ ހުންނަ މީހުން ވްލޮގްތަކާ އެއްޗެހި ފެނުނީމަ އެބަ ބޭނުންވޭ ކުޅޭ އެއްޗެހި ވަކި އެއްޗެހިތަކެއް ގަންނަން. ވަރަށް ބޮޑަށް ގަނެވޭ، ގަންނަން ޖެހޭ ތަނަށް ދަނީ. ޚާއްޞަކޮށް ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް މި އަނެއް ސޯޝަލް މީޑިއާއިން އަޅުގަނޑުމެންނަށް ދެން މި ފެންނަ އިޝްތިހާރުތަކާ ދެން ރީތި މޮޅު އެއްތޯ އަބަދުވެސް ވާހަކަ ފެންނަނީ. ދެން ވަރަށް ނަލަކޮށް ޗާލުކޮށް އެއްޗިތައް މި ފެންނަނީ. އެ ހުރިހާ ގޮތަކަށް އެބަ އުޅެންޖެހޭ އަޅުގަނޑުމެން. ދެން ވާހަކަ ހިތް ދަނީ. ދެން ވާހަކަ މަޖުބޫރު އެބަ ވޭ ވާހަކަ އެ ހުރިހާ އެއްޗެއް ހޯދަން، އެ ހުރިހާ ގޮތަކަށް އުޅެން، އެ ހުރިހާ ގޮތަކަށް މޫނުތަކާ އެއްޗެއް އޮމާން ކުރަން، އެ ވަރަށް އަގުބޮޑެތިކޮށް އެއްޗެހި ގަނެގެން ވެސް. ވާހަކަ މީ ދެން ވަރަށް ޝޭޚް ގޮންޖެހުންތައް އެބަހުރި އިނގޭތޯ މިއަދު. އަޅުން ދެންނެވި ފަދައިން އިނގޭތޯ މިސާލަކަށް އަޅުންމެންނަކީ މުސްލިމުންނަށް ވީތީ ދުނިޔޭގަ ބުރަ އުފުލައިގެން ނިކަމެތިކަމާ ފަގީރުކަމުގެ ތެރޭގަ އުޅުމަކަށް ނޫން ދީން އަމުރު ކުރަނީ. ބައެއް މީހުންނަށް ހީވެފަ އޮންނަނީ މުސްލިމުން ވެއްޖެއްޔާ ބަންދުވެފައޭ. އަޅުން ކުރިން ދެންނެވި ޙަދީޘްފުޅުގެ މާނައަކީ އެއެއް ނޫން. އަޅުންމެން ދިރިއުޅުމަށް ވަކި ޙުދޫދުތަކެއް، އުޞޫލުތަކެއް ދީނުގަ ކަނޑައަޅުއްވާފަވަނީ. އެހެނެއް ކަމަކު، އެމީހާޔަށް ލިބޭ މިންވަރަކުން ﷲ ދެއްވި ނިޢުމަތްތަކުގެ ބޭނުން އެންމެ ހެޔޮ ގޮތުގަ ހިފުމަކީ ދީން މަނާކުރާ ކަމެއް ނޫން އިނގޭތޯ. ދެން ލިބޭ މިންވަރަށް ޝުކުރުވެރިވުން އެއްތޯ ޝޭޚް ޕްރެކްޓިސް ކުރަން އަޅުމެން ދަސް ކުރަންވީ. ޝުކުރުވެރިވުމޭ ބުނީމަ އަޅުންމެންނަށް ދޫމަތި ބުނެވޭ ވަރަށް ފަސޭހަ ކަމެއް ހީވަނީ. ޝުކުރުވެރި ވާކަށް ނޫން އެނގޭތޯ. އަނެއްކާ ވަރަށް ބޮޑު ކަމެކޭ އިނގޭތޯ. އަޅުންމެންނަށް ހީވަނީ އެއްކަ ކިނބިހި އަޅާފަ އަލްޙަމްދުލިއްލާހް ކިޔާ ހިނދު އަލްޙަމްދުލިއްލާހް ޝުކުރު ބޭ މި ކިޔާ. އާދެ. އެ ދެން ދިވެހިން އާދަކާދައިގެ ގޮތުން އަންނަނީ ސުންނަތުގަ ސާބިތުވެގެން އަންނަނީ އަލްޙަމްދުލިއްލާހް ކިޔުމަށް. ޝުކުރޭ ކިޔުމެއް ނޫން. އެހެންވީމަ ޝޭޚް ހަމަ އިތުރު ސުވާލެއް އަނެއްކާ މި އުފެދެނީ އިނގޭތޯ. މަހަކީ އަލްޙަމްދުލިއްލާހް ޝުކުރު އެއީ އޮންނަ ކަމެއް ނޫން. ޝުކުރު އެތަންކޮޅު އެ ލަފްޒެއް ނޫން. އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް ކީމަ ނިމުނީ. އެކަމަކުވެސް މީހުންނަށް ހީވެފަ އޮންނަނީ އަލްޙަމްދުލިއްލާހް ޝުކުރު ކިޔަން ޖެހޭނެ. އެހާ ފަސޭހައިން ބުނެލާ ބަހަކުން ދެން ޝުކުރު ވެވުނީއޭ. އެކަމަކު ދަންނަވަންތޯ ވާހަކަ، އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ ދެއްވާފާ ނިޢުމަތްތައް އެންމެ ނިކަމެތި މީހާއިން ފެށިގެން ގޮސް އެންމެ މުއްސަނދި މީހާއަށް ބެލިޔަސް އިނގޭތޯ. އެ ނިޢުމަތްތަކަކީ ކޮންމެ މީހަކަސް އޭނާޔަށް ފުދޭވަރަށްވުރެވެސް ގިނަ ނިޢުމަތްތައް ﷲ ތަޢާލާ ވަނީ ދެއްވާފަ. އަޅުގަނޑު ހަމަ ތަޖުރިބާއިން ހިއްސާކޮށްލާނަން އިނގޭތޯ. މި ފަހުން އަޅުގަނޑަށް މަގުމަތިން ފެނުނު ހަމަ ނޫސް ރިޕޯޓަރެއް، އެކަމް ނަމެއް ނުދަންނަވާނަން އިނގޭތޯ. ކިޑްނީ ފެއިލް ވެފަ ހުރީމާ ޑައިލައިސިސް ހަދަމުންދާ އިނގޭތޯ. އެ ޑައިލިސިސްއަކީ ހަށިގަނޑުގަ އޮންނަ ހުރިހާ ލޭ މެޝިނަކަށްލާ، ކިޑްނީގެ މަސައްކަތްތައް، ލޭ ސާފުކުރުމުގެ މަސައްކަތްތައް ކޮށްފަ އަލުން ހަށިގަނޑަށް އެ ލޭ އެޅިގެން މިދަނީ. އެ ޑައިލިސިސް މެޝިނަކުން 4 ގަޑިއިރު ތެރޭގަ މުޅި ހަށިގަނޑުގަ ހުރި ހުރިހާ ލޭ ސާފުވެގެން ދަނީ. އިނގޭތޯ؟ އެ ކަށި ހަރާ، އެ ލޭ ނަގަން ކަށި ހަރާ ތަން އޭނާގެ އަތުން ފެނޭ. އެތައް ތަނެއް ނޫފައިގެން ދުޅަވެފަ. މި ކަމަކީ ވޭން ހުރި ކަމެއް މި ދަންނަވަނީ. އިނގޭތޯ؟ އަޅުގަނޑަށް ދެން މި މަންޒަރު ފެނުނު އަޅުގަނޑުގެ އަޚަކު އަޅުގަނޑު ދެކެ ބަލަ ބަލަ އެހެރީ އެއްކަލަ އަޚާއޭ، އޭނައަކީ މި ހާލަތުގަ އުޅޭ މީހެކޭ. ދެން އަޅުގަނޑު މި ވިސްނާލީ އެކަމަށް. ބަލަމާ ހިނގާ އަޅުގަނޑު ކޮންމެ މީހަކު އަތުން މި އޮންނަ ފޯނު ބަލަ، ނިޢުމަތުގެ ވާހަކަ މި ދަންނަވަނީ. ޝުކުރުވެރިވާންޖެހޭ މިންވަރު މި ދަންނަވާލަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ ލައްވާފައިވާ ކިޑްނީ ހަށިގަނޑުގަ ހުރި ހުރިހާ ލޭން އެބަ ސާފުކުރޭ 5 މިނެޓު ތެރޭގަ. 5 މިނެޓަކުން އެއްފަހަރު ހަށިގަނޑު ހުރި ހުރިހާ ލޭ ސާފުވެގެން ދޭ. އެކަމް ދެ ކިޑްނީ ފެއިލް ވެގެން ޑައިލައިސިސް ހަދަން ޖެހިއްޖެނަމަ، އެންމެ ފަހުގެ ވަސީލަތްތަކާއެއްކޮށް އެކަން ވަނީ 4 ގަޑިއިރު. އަނެއްކާ ހަފްތާއަކު ދެފަހަރު ތިން ފަހަރު ކުރަން ވާއިރަށް ހަށިގަނޑުގަ ނުހުރޭ ކަމެއް. އެހާ ވަރަށް ބޮޑު އަނިޔާއަކަށްވޭ. އެކަމަކު ﷲ ތަޢާލާ މި ދެއްވި ނިޢުމަތް، ކިޑްނީގެ ނިޢުމަތަށް ވިސްނާލާފިނަމަ، ރެޔަކާ ދުވާލު 24 ގަޑިއިރު ތެރޭގަ 170,000 ފަހަރަށްވުރެ ގިނަ ހަށިގަނޑުގަ ލޭ ސާފުވެގެން ދޭ. އެހެންވީމަ ބަލަމާ ހިނގާ އެއްކަ މުއްސަންޖަކު އުޅޭ ފެންވަރަށް ނޫޅެވޭ ނިކަމެތި މީހާ ތިމަންނަ އެއްވެސް ނިޢުމަތެއް ނެތޭ، ތިމަންނައަކަށް ދިރިއުޅުމުގެ ކުރިއެރުމެއް ނެތޭ ބުނާއިރުގަ، ﷲ ތަޢާލާ އޭނަ ދެއްވި ދެ ކިޑްނީ އެކަނި ވިސްނާލިޔަސް، ނުވަތަ އޭނަ ދެއްވި ފެނުމުގެ ނިޢުމަތް، އިވުމުގެ ނިޢުމަތް، ދެފައިގެ ނިޢުމަތް، މިހެން ކިޔާލިޔަސް ވެސް އަޅުގަނޑުމެންނަށް އަސްލު ނިޢުމަތްތައް ހަނދާން ނުހުންނަ. ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީސް، ތިޔަބައިމީހުންނަށް ﷲ ދެއްވި ނިޢުމަތްތައް ގުނާ އަދަދު ކުރަން އުޅުނަސް ނުގުނޭނެ. ގުނޭވަރަށްވުރެ މާ ގިނަވާނެ. މި އެންމެ ކިޑްނީގެ ވާހަކަ މި ދަންނަވާލީ. ޝޭޚް ދެން ތިފަދަ ވާހަކަތަކުން އަޅުމެންގެ ހަމަ އަމިއްލަ ވީކްނަސް އިނގޭތޯ ހަމަ ހަނދާން ވަނީތޯ. ދެން އަނެއް ޝޭޚް އަޅުމެންގެ ޕްރޮގްރާމް ވެސް ނިމެން ވަރަށް ބޮޑަށް ކައިރިވުމާ އެކީގަ ދެން ފުދުންތެރިކަމާ ގުޅޭ ވާހަކަ މި ދެކެވެނީ. ދެން އަޅުގަނޑުމެން ހަގީގަތުގަވެސް މި ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެން މި ތިބެނީ ވަރަށް ބޮޑަށް މި އެންމެ ފަހުގެ އެއްޗިއްސަށް ވަރަށް ބޮޑަށް ދަހިވެތިވެފައި އިނގޭތޯ. އެހެނަސް އަޅުމެންނަކީ ހަމަ އިސްލާމް ދީނުގަ އޮންނަ ގޮތަށް ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރާ މީހުން. ޝޭޚް ނިންމާލުމުގެ ކުރިން އިނގޭތޯ، ވިދާޅުވެދެއްވާނަންތޯ އިސްލާމް ދީނުގެ ހެޔޮ ޖީލުތަކުގަ ބޭފުޅުން ޕްރެކްޓިސް ކުރަމުން އައީ ކިހިނެއްތޯ މިކަމާ ގުޅޭ މި މައުޟޫގަ؟ އަލީ، މި ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި އިނގޭތޯ. ކުއްލިއަކަށް ދަންނަވާލަން ވެއްޖެނަމަ ދަތިވާނެ. އެކަމް އަޅުގަނޑަށް ހަނދާން ވަނީ މަތިވެރި ޞަޙާބީންގެ ނަމޫނާ އިނގޭތޯ. އޭގެ ތެރެއިން ބައެއް ބޭކަލުން، ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރެއްވުމަށް ފަހުގަ މަދީނާގަ ތިއްބެވި ބޭކަލުން އިސްލާމީ އުއްމަތުގެ އެކި ކަންކޮޅުތަކުގަ ވަޒަންވެރިވެވަޑައިގަތީ. އޭގެ ބޭނުމަކީ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތު އުނގަންނައި ދެއްވުންތައް އެކި ކަންކޮޅުގަ ތިބި މުސްލިމުންނަށް އުނގަންނައި ދެއްވުން. އޭތެރެއިން ބައެއް ބޭކަލުން މިސުރުގަ، އަނެއްބައި ބޭކަލުން އިރާގު ކަރައިގަ، އަނެއްބައި ބޭކަލުން ޔަމަންގަ، އަނެއްބައި ބޭކަލުން ޝާމް ކަރައިގަ. އިނގޭތޯ؟ އެފަދަ ބައެއް ބޭކަލުންގެ އެ ރަށްތަކުގަ ދިރިއުޅުން އުޅުއްވިއިރުގަ، ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގަ ޢުމަރު ރަޟިޔަﷲ ޢަންހު އަޅުގަނޑު ހަނދާން ވަނީ އެއް ރަށެއްގެ ވާލި ވެރިޔަކަށް ހުންނެވި ޞަޙާބީންގެ ތެރެއިން ބޭކަލަކު އަރިހަށް ޒިޔާރަތް ކުރާ. އަޅުގަނޑު ހަނދާން އަބޫ ޢުބައިދާ ޢާމިރު ބުނުލް ޖައްރާޙް އިނގޭތޯ. ފަހަރެއްގަ އަޅުގަނޑަށް ނަން އޮޅުމެއް އައިސްދާނެ. އެފަދަ ބައެއް ބޭކަލުންގެ އަރިހަށް ޒިޔާރަތް ކުރާ އެކަލޭގެފާނުގެ ގެކޮޅުގަ ހަތަރު ފާރާ ފެން ރުބައެއް ނޫނީ އެއްވެސް އެއްޗެއް ނެތް. ދެން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ދަންނަވަނީ، އިތުރު އެއްވެސް އެއްޗެއް ނުގެންގުޅުއްވަނީތަ ދިރިއުޅުމަށް ބޭނުންވާ އެއްޗެހި؟ ވިދާޅުވަނީ ތިމަންނަމެންގެ ކުރިން އިސްވެދިޔަ ޞަޙާބީން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެއިން ބޭނުންކުރެއްވި ވަރަށް މަދު ނިޢުމަތެކޭ. އެހެންވީމަ އެބޭބޭކަލުންނަށް އާޚިރަތުގަ ﷲ ތަޢާލާ ތައްޔާރުކޮށްދޭ ނިޢުމަތްތައް މާ ގިނަ. ތިމަން ވެސް ބޭނުންވަނީ އެ ނިޢުމަތްތަކެއް، ދުނިޔޭގެ ނިޢުމަތްތައް ތިމަން ބޭނުންވަނީ ދޫކުރާށޭ. މިފަދަ އެތައް ވާހަކަތަކެއް އެބަހުރި އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ތާރީޚުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރަން ވެއްޖެނަމަ، އަޅުގަނޑުމެން ބަލަންވީ ރޮނާލްޑޯޔާ މެސީއަކަށް ނޫން. މިއަދު އަޅުގަނޑުމެން ފޯނުތަކަށް، އަދި ފޯނުގެ ވާހަކަ އެކަނި މި ދެކެނީ. ދުނިޔެވީ ކަންކަމަށް މި ވާގޮތަށް ގުޅި ލާމެހި ބަވަނަވެފައިވާ ދުނިޔެއެއްގަ އަޅުގަނޑު މި ހުރިހާ އެއްޗެއް އަބަދު ފެންނާތީވެ ދަހިވެތިވަނީ. އަދި ދެން އޭގެ ބޭނުން ވެސް އެބަ ޖެހޭ. ބޭނުން ނުކުރާށެކޭ ވެސް ނުދަންނަވާ. މި ޕްރޮގްރާމް ބަލާ ބޭފުޅުން ވިދާޅުވާނެ ޝޭޚް ވެސް އިނީ ފޯނެއް ހިފައިގެން. ފޯނު ބޭނުން ނުކުރާށެކޭ ނުދަންނަވާ. އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމް މި ގެނެސްދެވެނީ ވެސް މި ޒަމާނުގެ މައިކްތަކާ ކެމެރާޔާ ޓީވީތަކުން އިނގޭތޯ. އެކަމަކު އަޅުގަނޑުމެން ފުދުންތެރި ވުމަކީ ދީން ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެކޭ. އަޅުގަނޑުމެން އިސްރާފް ކުރުމަކަށް ﷲ ތަޢާލާ ލޯބިވެވަޑައެއް ނުގަންނަވޭ. އަޅުގަނޑުމެންގެ ރަން ޒަމާނުގެ ޖީލްތަކުގެ އަޞްޙާބު ބޭކަލުންނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ދެއްވި ތަރުބިޔަތަކީ އެއީއެއް ނޫނޭ. شكرا، جزاكم الله خيرا. އަޒްމާން، އަޅުމެންގެ މިއަދު ވަގުތު ހަމަ ނިންމާލަން މިޖެހެނީ އިނގޭތޯ. އަނެއްކާވެސް އެހެން ދުވަހަކު އިންޝާﷲ ބައްދަލުވާނަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝޭޚް. އަދި އަޅުމެންގެ މިއަދުގެ ވަގުތު ހަމަ ނިންމާލަން މިޖެހެނީ. މިއަދު ކުރިއަށް މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 147 ވަނަ ޕްރޮގްރާމް. މާޝާﷲ، ވަރަށް ހަމަ މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތަކެއް މިއަދު ހަމަ ލިބިގެން މިދިޔައީ. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހު މެންދުރުފަހު 2 ޖަހާއިރު 29 މިނިޓް މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް، 29 މިނިޓް.